พรหมจาลสูตร ผูกตี้ 3 ทีฆนิกาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับพรหมจาลสูตรมาตั้งแต่เก๊า อันอาจ๋ารย์เจ้าหากวิสัชนาเถิงผูกตติยะถ้วนสามนี้เล่า เมื่อสุภัททะภิกขุผู้เฒ่ากล่าวเจียรจาว่า ดีใจ๋ตี้พระสัตถาต๋นผ่านแผ้วได้นิพพานไปแล้ว บ่มีใผมาเบียดดังอั้นนา กิระดังได้ยินมานี้ วุฑปริพาชิตะต๋นนี้หากเป๋นเวรแก่พระพุทธเจ้า แต่เมื่อต๋นบวชแล้ว ก็เมื่อสุภัททะเป๋นคฤหัสถ์นั้น ได้เป๋นจ้างตัดผม ต่อมามีความเลื่อมใสในศาสนาพระพุทธเจ้า จึงเข้ามาบวชแล้วจวนเอาลูกต๋นสองคนมาบวชเป๋นสามเณร เมื่อไปลุนนักบวชตังสามต๋นป้อลูกนั้น ได้ปากั๋นไปอยู่ในประเทศตี้นึ่ง ในกาละนั้นพระพุทธเจ้าจะเดินเตสน์ไปจักใก้รอดตี้อยู่นักบวชตังสามป้อลูกนั้น ส่วนอันว่าวุฑปริพาชิตะต๋นเป๋นป้อได้ยินกล่าวว่าพระพุทธเจ้าจะเดินมาจักใก้รอดสันนั้นก็มีใจ๋ จมจื้นยินดีมากนัก และต๋ามปกติตี้เป๋นมานักบวชต๋นเป๋นป้อย่อมหื้อลูกตังสองต๋นเอาเครื่องตัดผมไปฮับจ้างตัดผม แล้วเอาเงินก้าจ้างนั้นมาจ่ายซื้อข้าวสาร น้ำอ้อย น้ำทะทิ น้ำวานานิตะตังหลาย เอาแป๋งข้าวยาคูอันควรเคี้ยวควรสันต่างๆ มาเลี้ยงจีวิตแห่งต๋น ส่วนในวันนั้นก็ใส่ใจ๋ว่าเมื่อพระพุทธเจ้ามารอดตี้นี้ จักหื้อตาน และว่าอันพระพุทธเจ้าก็ฮู้ว่าวัตถุฝูงนั้นเป๋นอกัปปิยะ ได้มาโดยอันบ่ชอบธรรม เหตุว่าได้มาโดยอเนสนกรรมอันบ่ควรแสวงหา คือภิกขุได้ไปกระทำก๋านกิ๋นจ้างฮับใจ๊สอย ยังคนคฤหัสถ์ก็ดี เป๋นป้อหน่อไพร่ เป๋นหมอยาคนแล้วเอาก้าจ้างก็ดี กระทำก๋านเยื่องใดก็ดีแล้ว เอาก้าจ้างนั้นมาใจ๊จ่ายสโลมสมณพราหมณ์เจ้าต๋นฮู้ก็บ่ควรฮับ บ่ควรสัน และเหตุว่าเป๋นอเนสนกรรม อันนักบวชบ่ควรกระทำ เหตุดังอั้นเมื่อวุฑปริพาชิตะได้หื้อลูกเณรของต๋นไปฮับจ้างตัดผม แล้วได้วัตถุฝูงนั้นมาจ่ายมาตาน พระพุทธเจ้าจึงบ่ฮับ แม่นว่าภิกขุเจ้าตังหลาย อันเป๋นปุทธปริวาร พระพุทธเจ้าก็บ่หื้อฮับ โดยเหตุนี้วุฑปริพาชิตะต๋นนั้นก็ลวดเสียใจ๋ และเคียดแค้นแก่พระพุทธเจ้า โดยกำว่าวัตถุตังหลายฝูงนี้แม่นว่าต๋นบ่ฮับก็บ่สันก็ดี ก็ควรหื้อแก่เจ้าภิกขุตังหลาย อันเป๋นปริวารลับ และสันใด อันนี้ป้อยปลาอร่อย หื้ออาหารของเคี้ยวของสันหมู่นี้ ฉิบหายเปื่อยเน่าล้านเสียเสี้ยง และว่าอั้นมันก็ลวดเป๋นเวร แก่พระปุทธเจ้าเต้ากอง หื้อพระปุทธเจ้านิพพาน เมื่อพระปุทธเจ้านิพพานไปแล้ว ลวดเอาเวรอันนั้นมากล่าวว่า แก่เจ้าภิกขุตังหลายดังกล่าวแล้ว ปายหลังนั้น อันพระมหากัสสปะเถรเจ้าได้จ๋ำใส่ใจ๋ไว้ เมื่อต้านได้หันภิกขุสังฆะมาจุมนุมกั๋นมากหลายในตี้แจกพระธาตุพระปุทธเจ้าดังอั้น ต้านจึงร่ำเปิงว่า ปาปะ ภิกขุตังหลายฝูงใจ๋บาป ได้โอกาสหันศาสนา อันมีพระปุทธเจ้าล่วงล้ำไปแล้ว ได้ปักขามากหลาย ก็จักยังสัมมามัตถกำสอนของพระปุทธเจ้าหื้อฉิบหายโดยอันบ่เนา นานเต้าใด โดยเหตุเยื่องใดเยื่องนึ่ง ก็จักมีจาระธรรมวินัยตั้งอยู่ตราบใด ศาสนาพระปุทธเจ้าก็บ่ล่วงเตื้อ ก็ย่อมจักมีอยู่ตราบนั้น มังว่าพระสัทธรรมกำสอนของพระปุทธเจ้ายังตั้งอยู่เสมอ เหมือนดังพระปุทธเจ้ายังทรมานอยู่ตราบนั้น เหตุนั้นพระปุทธเจ้าจึงเตสนาแก่มหาอานันทะเถรเจ้าว่า โย โว อานันทะ มะยะ ธัมโม จะ วินะโย จะ เตสิโต ปัญญาโต โส โว ปัจจยา เยนะ สัตถา ดังนี้ ดูกราอานันทะ ธรรมก็ดี วินัยก็ดี อันตถาคตะได้เตสนาไว้แล้ว บัญญัติไว้แล้ว ธรรมวินัยอันนั้นก็จักเป๋นครูแก่ต้านตังหลาย ในกาละเมื่อเสี้ยงอายุแห่งกูตถาคตะจะแล เหตุนั้นศาสนาพระปุทธเจ้าจักตั้งอยู่เสี้ยงจิราธิกาละอันนั้น และมีโดยประก๋านสันใด ควรต๋นเฮาสังคายนา ถ้าหมอดไว้ยังพระธรรมวินัย เปื้อความตั้งมั่นแห่งพระปุทธศาสนา โดยประก๋านสันนั้นเต๊อะ พระมหากัสสปะเถรเจ้าได้ระนึกเกิดเถิงยังมหากรุณาธิคุณอันพระปุทธเจ้าได้มีแก่ต๋นตั้งแต่ต้นเกิด ได้หื้อบวชโดยเอหิภิกขุอุปสัมปทานั้น ประก๋านนึ่ง พระปุทธเจ้าได้สังคายนามหากัสสปะว่า ดูกรากัสสปะ ต้านจุ่งตรงยังพระมหาบังสุกุล อันตถาคตะหากได้นุ่งตรงมาเมินแล้ว อันนี้พระปุทธเจ้าสังคหะโดยอาสาธารณะ ปริโภคา คือผ้านุ่งผ้าทรงของพระปุทธเจ้า เป๋นของอันบ่ควรเป๋นสาธารณะแก่ผู้อื่น พระปุทธองค์ก็หื้อเป๋นสาธารณะแก่ต๋น มหาเถรเจ้าได้ระนึกเถิงคุณเยื่องนี้ประก๋านนึ่ง แถมประก๋านนึ่ง ส่วนตั๋วกูนี้ อันพระปุทธเจ้าหากสังคหะตั้งไว้เสมอเหมือนต๋น พระปุทธองค์ในอุตริมนุสสธรรมมี จานะ และสหภิญญาเป๋นต้น และโดยนัยยะว่า ดูกราภิกขุตังหลาย ตถาคตะมักเปื้อจักเข้าฌานและประมาณเต้าใด ตถาคตะสงัดแล้วจากกามและจากอกุศลธรรม ได้ปฐมฌานก็ตั้งอยู่ ภิกขุตังหลาย แม่นตราว่ากัสสปะมักจักเข้าฌานประมาณเต้าใด และได้สงัดจากกามและจากอกุศลธรรม ได้ปฐมฌานแล้วก็ตั้งอยู่เสมอเหมือนตถาคตะแล อันนี้หมายความว่าพระปุทธเจ้าได้ตั้งมหากัสสปะเถรเจ้าไว้ในตี้อันเสมอกั๋นกับต๋นพระปุทธเจ้านั้นแล ประก๋านนึ่ง พระปุทธเจ้าก็สรรเสริญยกยอต๋นโดยจันโตปมาทาภิตะปะตาแห่งต๋น โดยใจ๋บ่ข้องบ่ปานเหมือนดังยอขึ้นในอากาศแล้ว สรรเสริญอากาติแห่งต๋นมีสันใด อากาติแห่งพระปุทธเจ้าก็มีสันนั้น ว่ากัสสปะนี้ เป๋นผู้สืบเจื้อวงศาแห่งพระปุทธสัทธรรมกำสอน เป๋นดังเต้าพญามหากษัตริย์ราชตั้งไว้ ยังราชบุตรเปื้อหื้อสืบเจื้อ โดยอันหื้ออิสริยสมบัติตังมวลแม่นต๋นเหล่านี้ พระปุทธเจ้าก็สังคหะโดยอาสาธารณะอันนึ่ง ก็สรรเสริญโดยอันอุราละประสังสะดังนี้สันนี้ มหากัสสปะเถรเจ้าได้ระนึกกึ๊ดเถิงคุณตี้พระปุทธเจ้าได้สังคหะและสรรเสริญโดยประก๋านดังนี้ ก็ได้บ่เกิดยังอุตสาหะแก่ต้านและแก่เจ้าภิกขุตังหลาย เปื้อสังคายนาธรรมและวินัย เหตุนั้นในสุภัททกัณฑ์จึงกล่าวว่า อัตถะโข อายัสมะ มหากัสสโป ดังนี้ หากจักแจ้งในมหานิพพานสูตรไปหน้าจะแลไปหน้า แต่นั้นมหากัสสปะเถรเจ้าจึงกล่าวแก่ภิกขุตังหลายว่า อาวุโส เจ้าตังหลาย ควรตี้เฮาตังหลายจักสังคายนายังธรรมวินัย เพราะปาปะปุคคละได้สำแดงอธรรมว่าเป๋นธรรม ตี้มีก๋ำลังธรรมว่าบ่มีก๋ำลังธรรม ตี้บ่เป๋นวินัยว่าเป๋นวินัย ก็จักมีจะแล เหตุนั้นเฮาตังหลาย จักสังคายนาธรรมและวินัยเต๊อะ เมื่อมหากัสสปะเถรเจ้ากล่าวสันนั้น เจ้าภิกขุตังหลายก็กล่าวว่า เตนะหิ ภันเต ข้าแด่เจ้ากู เหตุนั้นเจ้ากูจุ่งเลือกเอาภิกขุอันเป๋นอรหันตาขีณาสวะ ประกอบโดยจาตุปาทิสัมภิทาและสหภิญญาเป๋นต้น เปื้อสังคายนาหาเต๊อะ ตี้นั้นมหากัสสปะเถรเจ้าก็เว้นยังภิกขุอันเป๋นปุถุชนะ โสตาปันนะ สกิทาคามี อนาคามี อรหันตา สุขวิปัสสกะ แม่นว่าทรงอนวังคา สัตถุศาสนาตังมวล ต้านก็บ่เอาสังคายนาธรรมวินัย และก็เต้าเอาแต่เจ้าภิกขุมีจ๋ำนวน 500 ถอยต๋นนึ่ง คือว่าเอา 900 เอา 499 ต๋น และภิกขุฝูงนี้ ย่อมทรงปิฎกะสัพพะปริยัตติประเภทตังมวลจุต๋น ได้ปฏิสัมภิทาญาณ มีอานุภาวะมากนัก เป๋นขีณาสวะ เตวิจจาสระภิญญา อันพระพุทธเจ้าได้ตั้งไว้ในเอตตัคคะแคว้นมากนักแล เหตุนั้นบาลีในมหานิพพานสูตรจึงกล่าวว่า อะถะโข อายัสมันโต มหากัสสโป เอกุณานิ ปัญจะ อะระหัตตะสตานิ อุจจินิ เหตุใดมหากัสสปะเถรเจ้า ต๋นมีอายุป้อยกระตำหื้อถอยต๋นนึ่งนั้นจา ก๋านตี้มหากัสสปะเถรเจ้าผ่อนต๋นนึ่งนั้น เปื้อจักไว้โอกาสแก่มหาอานันทะเถรเจ้า ต๋นมีอายุแต๊ และเวลานั้นมหาอานันทะเถรเจ้า ยังเป๋นเสขปุคคละ คือเป๋นโสตาปันนปุคคละอยู่ และยังกระตำบำเพ็งสมณธรรม หื้อสำเร็จเป๋นอรหันตาก่อน กิริยาอันจักเว้นมหาอานันทะเถรเจ้าแล้วจักสังคายนานั้นก็บ่อาจจักกระตำได้ เพราะว่าพระสูตรเป๋นต้นอันพระพุทธเจ้าได้เตสนาแก่มหาอานันทะเถรนั้น ตี้อันต้านมหาอานันทะเถรเจ้า จักบ่กระตำหื้อแจ้งคือบ่ฮู้นั้นบ่มีสักอันแล เหตุมหาอานันทะเถรเจ้าสำแดง ธรรมปริยัตติอันต๋นได้เฮียนไว้ว่า ธรรมตังหลายฝูงใดอันเป๋นไปแก่ข้า อันข้าได้เฮียนได้ฮับเอาธรรมตังหลายฝูงนั้นนา ฝูงนั้นตัง 84,000 พระธรรมขันธ์ คือจากปากแห่งพระพุทธเจ้า 82,000 พระธรรมขันธ์ แถมปันขันธ์ ข้าได้เฮียนเอาจากปากแห่งภิกขุตังหลาย มีมหาสารีบุตรเป๋นต้นนา อันนี้มหาอานันทะเถรเจ้าสำแดงก๋านอันตรงจ๋ำไว้ เหตุนั้นก๋านสังคายนาครั้งนี้ จักเว้นจากมหาอานันทะเถรเจ้า ย่อมบ่อาจจักกระตำได้ และมีกำโจทนาว่า พระมหาอานันทะเถรเจ้า แม้นว่าเป๋นเสขปุคคละดังอั้นก็ดี พระมหากัสสปะเถรเจ้าก็เปิงเลือกเอา เพราะมีคุณอันมากในก๋านสังคายนาธรรม เหตุใดป้อยบ่เลือกเอานั้นจา เปิงแก้ว่าดังนี้ พระมหากัสสปะเถรเจ้าบ่เอา เหตุใค่เว้นกำติจากปุคคละผู้อื่นนั้นแล ข้อนี้เป๋นความสลาดอันยิ่งนัก แห่งพระมหากัสสปะเถรเจ้า และเข้าใจ๋ในพระมหาอานันทะเถรเจ้าดี เหตุใดแลว่าเข้าใจ๋ในพระมหาอานันทะเถรเจ้าดียิ่งนั้นจา แม้นว่าพระมหาอานันทะเถรเจ้ามีหัวเต๋มไปด้วยหงอกดังอั้นก็ดี พระมหากัสสปะเถรเจ้าก็ยังกล่าวว่า พระมหาอานันทะ ต๋นหนุ่มต้านก็บ่ฮู้ประมาณ แม่นว่าต้านจักเป๋นเจื๊อสายแห่งมหากษัตริย์ดังอั้นก็ดี ต้านก็บ่มีมานะโดยค่าคุณสังสักอันแล เหตุนั้นจึงว่าต้านตั้งอยู่ในนิจจวัฏฏะแต๊ อันว่าอุปัทวะตะกะอันใดจักซื่อและบอกล้ำภิกขุเจ้าตังมวลนา เจ้าภิกขุตังหลาย ลางพ่องต๋นเป๋นปุถุชนก็ใส่ใจ๋ว่าพระมหากัสสปะเถรเจ้าเถิงสันตาคติ นั้นพ่องว่ามหาเถรเจ้าเว้นจากภิกขุตังหลาย ต๋นเป๋นอเสขปุคคละ คือเป๋นอรหันตา ได้เถิงปฏิสัมภิทาญาณก็มีมากป้อย เต้าว่ามาเลือกเอามหาอานันทะ ต๋นเป๋นเสขปฏิปทาดังลือจา เยียวว่ามีกำอุปวาทะติเตียนสันนี้ เปื้อหื้อป๊นกำติเตียนอันนี้ พระมหากัสสปะเถรเจ้าจึงจักผ่อนไว้เสียต๋นนึ่งแล อันนึ่งจักเว้นมหาอานันทะเถรเจ้าแล้ว จักสังคายนาบ่ได้ มหากัสสปะเถรเจ้าจึงผ่อนไว้ต๋นเดียว ใส่ใจ๋ว่าต๋นเหล่านี้จักฮู้โดยอนุมาติความมักแห่งภิกขุตังหลายจะแล ตี้นั้นเจ้าภิกขุตังหลาย ก็ขอเปื้อเอามหาอานันทะเถรเจ้าโดยต๋นนึ่งสิ่งเดียว เหตุนั้นกำอันนี้กล่าวในบาลี มหานิพพานาสูตรว่า ภิกขุ อายัสมันตัง มหากัสสปัง เอตตะโวจะ อายัง ภันเต อายัสมา อานันโต กิญจิปิ เสกโข อาภาโพ สันตะโส โตสา โมหะ ภยากาติกาตุง ปาหุวัจจะเนนะ ภะคะวะโต สันติเก ธัมโม จา วินโย จา ปะริญญาโต เตนะหิ ภันเต เถโร อายัสสะ ธัมมิ อานันตัง อุจินาติ ดังนี้ ภิกขุตังหลายก็กล่าวเซิ่งมหากัสสปะเถรเจ้าว่า ข้าแด่เจ้ากู พระมหาอานันทะเถรเจ้าต๋นนี้เป๋นเสขปุคคละ แม่นว่าอั้นก็ดี ต้านก็บ่อาจจักเถิงยังคติ คือว่าสันตาคติ โตสาคติ โมหาคติ ภยาคติ อย่างใดอย่างนึ่ง อันว่าธรรมและวินัย อันพระมหาเถรเจ้าบำเพ็งเรียนเอามากนักในสำนักของพระพุทธเจ้า เหตุนั้นขอเจ้ากู จุ่งเลือกเอามหาอานันทะเถรเจ้าเต๊อะว่าอั้น ตี้นั้นมหากัสสปะเถรเจ้าต๋นมีอายุ จึงได้เลือกเอามหาอานันทะเถรเจ้าต๋นมีอายุ และอันนี้ว่ามหากัสสปะเถรเจ้าเลือกเอามหาอานันทะเถรเจ้า โดยอนุมาติแห่งเจ้าภิกขุตังหลาย และเหตุนั้นมหาเถรเจ้าตังหลายผู้จักสังคายนาธรรมวินัยจึงมี 500 ต๋น รวมตังมหาอานันทะเถรเจ้า และอัฏฐโข เถรานัง ภิกขูนัง เอตถะโว อโหสิ ในกาละนั้นความวิตกก็มีแก่มหาเถรเจ้าตังหลายว่า เฮาตังหลาย จักสังคายนาในตี้ใด จาราจะกะหัง โข มหาโคจารัง เมืองราชคฤหะนี้ และมีตี้โคจรมาก และเสนาสนะก็มีมาก วรรษานี้เฮาควรเข้าในเมืองราชคฤหะเต๊อะ เพื่อจักได้สังคายนาธรรมและวินัย ส่วนภิกขุตังหลายฝูงอื่นบ่เปิงเข้าวสาในเมืองราชคฤหะ และเหตุใดมหาเถรเจ้าตังหลายป้อยว่าสันนั้นจา โดยว่าความปริวิตังก็เกิดมีแก่พระมหาเถรเจ้าตังหลายว่า โกจิ วิสสะภาคา ปุคคโล ปุคคละผู้ใดผู้นึ่งเป๋นวิสสะภาคา มีใจ๋บ่เสมอเข้ามาในตี้ต้ามก๋างสังฆะ ก็จักเป๋นเหตุหื้อเสียยังกรรมอันเป๋นทราวะละแก่เฮาตังหลายว่าสันนี้ ลวดว่าอย่าหื้อเจ้าภิกขุจุมอื่นเข้าวสาในเมืองราชคฤหะ และในกาละนั้นมหากัสสปะเถรเจ้า ก็หื้อได้ยินโดยญาติตุติยกัมมวาจาว่า สุณาตุเม อาวุโส สังโฆ ญาติสังฆัสสะ ปัตตะกัลลัง สังโฆ อิมานิ ปัญจ ภิกขุสัตตานิ สัมมะเนยะ ราชคฤเห วัสสะวัสสันโต ธัมมัญจะ วินะยัญจะ สังคายิตุง อานันลัญเยหิ ภิกขุหิ ราชคฤเห วิสิตัมปานิ เอสา ญาติ สุณาตุเม อาวุโส สังโฆ อิมานิ ปัญจ ภิกขุสัตตานิ สัมมานาติ ราชคฤเห วัสสะวัสสันโต ธัมมัญจะ วินะยัญจะ สังคายิตุง นารัญเยหิ ภิกขุหิ ราชคฤเห วาสิตาปัง ยัสสมา ยัสสมาโต คัมมาติ อิเมสัง ปัญจานัง ภิกขุสัตตานัง สัมมาติ ราชคฤเห วัสสะวัสสันตานัง ธัมมัญจะ วินะยัญจะ สังคายิตุง นารัญเยหิ ภิกขุหิ ราชคฤเห วัสสาสิสะโต ตุณหัสสะ ยัสสะ นะ คัมมาติ โสภาเสยยะ ตัสมานิ สังฆานิ ปัญจ ภิกขุสัตตานิ ราชคฤเห วัสสังวัสสันตานิ ธัมมัญจะ วินะยัญจะ สังคายิตุง นารัญเยหิ ภิกขุหิ ราชคฤเห วัสสังวัสสันตาปัง คัมมาติ สังฆัสสะ ตัสมาตุณหิ เอวะเมตัง ทารา ยามิติ ดูกราเจ้าตังหลาย สังโฆ อันว่าสังฆะ จุ่งฟังกำยังแห่งข้า กาละอันควรเถิงมีแก่สังฆะ ขอสังฆะเปิงสมุติ ยังภิกขุตังหลาย 500 ต๋นฝูงนี้ หื้ออยู่จ๋ำวรรษาในเมืองราชคฤหะ เปื้อสังคายนาธรรม และวินัย เจ้าภิกขุฝูงอื่นบ่ควรเข้าอยู่จ๋ำวรรษาในเมืองราชคฤหะ อันนี้เป๋นญัตติแล ดูกราอาวุโสเจ้าตังหลาย ขอสังฆะจุ่งฟังยังกำแห่งข้า สังโฆ อันว่าสังฆะสมุติภิกขุตังหลาย 500 ต๋นฝูงนี้ หื้ออยู่จ๋ำวรรษาในเมืองราชคฤหะ เปื้อสังคายนาพระธรรมและวินัย ภิกขุฝูงอื่นบ่เปิงอยู่จ๋ำวรรษาในเมืองราชคฤหะนี้แล สัมมุติภิกขุตังหลาย 500 ต๋นฝูงนี้อยู่จ๋ำวรรษาในเมืองราชคฤหะ อันภิกขุฝูงอื่นบ่เปิงอยู่ถ้า บ่เปิงใจ๋แก่เจ้าต๋นมีอายุต๋นใด เจ้าต๋นมีอายุต๋นนั้นเปิงกล่าวอันว่าภิกขุ 500 ต๋นฝูงนี้ อันสังฆะหากสัมมุติหื้ออยู่จ๋ำวรรษาในเมืองราชคฤหะ เปื้อสังคายนาพระธรรมพระวินัย ก๋านเข้าอยู่จ๋ำวรรษาในเมืองราชคฤหะ อันภิกขุฝูงอื่นบ่เปิงอยู่ถ้า และเข้าใจ๋เปิงใจ๋แก่เจ้าต๋นมีอายุต๋นใด เจ้าต๋นมีอายุต๋นนั้นเปิงนิ่งอยู่ อหัง อันว่าข้าตะลงจ๋ำโดยสภาวะตี้สังฆะนิ่งอยู่บ่ปากนี้แล อะยังกัมมวาจา ตถาคตัสสะ ปรินิพพานะโต เอกวิสสติ โมติวา โสกะโต กัมมวาจาอันนี้ อันมหากัสสปะเถรเจ้า ได้กระตำวันถ้วน 21 นับแต่วันปรินิพพานแห่งพระปุทธเจ้าแต๊ และพระปุทธเจ้าปรินิพพานยามใก้รุ่งในวันวิสาขะเป็ง อันคนและเตวดาตังหลายหากกระตำสักการะปู๋จาพระสรีระองค์แห่งพระปุทธเจ้า อันมีวรรณะงามดั่งคำ โดยคันธมาลาดอกไม้เสี้ยง 6 วัน ในวันถ้วนเจ็ดนี้ จื้อว่าสาธุกิลานาทิวาสา คือวันเล่นโดยก๋านกระตำสาธุก๋านอย่างนั้นนาไปบ่ขาดนา เรื่องนั้นจึงอัญเจิญพระสรีระศพขึ้นสู่กองหลวง และกระตำอาสักการะปู๋จามากนักเสี้ยง 7 วันแล้ว จึงถวายฌาปนกิจเผา เรื่องอาเรื่องนั้นไป เต้าพญามุระตังหลายก็ปากั๋นแวดวงยังสัณฐานตี้นั้น จุมนุมกั๋นคารวะปู๋จาพระสรีระธาตุพระปุทธเจ้าเสี้ยง 7 วัน เอกวิสสติทิวสากตาตัง วันตังมวลได้ 21 วัน ตึงวันนี้พระมหาพญามัลละตังหลายแจกธาตุในวันเดือน 7 ออก 5 ค่ำ ในวันแจกพระธาตุนั้น ภิกขุสังฆาเจ้าปากั๋นมาจุมนุมในตี้นั้น มหากัสสปะเถรเจ้า จึงเลือกเอาเจ้าภิกขุตังหลายผู้จักกระตำสังคายนาแล้ว สูตรกัมมวาจาเว้นแจกธาตุ วันแจกธาตุพระปุทธเจ้านั้นเป๋นวันถ้วน 21 นับแต่วันปรินิพพานแห่งพระปุทธเจ้า มหากัสสปะเถรเจ้ากระตำกัมมวาจา และเถิงเจ้าภิกขุตังหลายว่า ดูกราอาวุโสตังหลาย ในกาลบัดนี้ สัจจาริสติวสา วันตังหลายได้ 90 วัน เป๋นโอกาสแก่อาวุโสตังหลาย ล้ำกว่า 90 วันนี้ไป เจ้าต๋นใดต๋นนึ่งก็บ่เปิงกล่าวว่า ตูข้ามีปาริโกฏสันนี้ ปาริโภชสันนี้ เหตุดังอั้นในระหว่าง 90 วันนี้ หื้อต้านตังหลายกระตำปาริโภชหื้อเสี้ยงไป คือปาริโภชอันเป๋นเปียธิ มีแต่เจ้าต๋นใดก็ดี ก็ควรเผายาเสียหื้อหาย ปริโภทโดยอาก๋ารก็ดี ปริโภทโดยอุปัชฌายะก็ดี ปริโภทโดยป้อแม่ก็ดี ยังมีแก่เจ้าต๋นใด ก็ควรรีบกระทำเสียหื้อแล้ว ปัตตัง วา ปะสิกะปัง บาตรเปิงเผาว่ามีก็ดี ผ้าเปิงย้อมก็ดี ตัง ปะริโภทิสสะ จิตัง กะระณียัง เจ้ากูตังหลายเปิงกระทำยังกรรมอันนั้นหื้อแล้วเต๊อะ มหากัสสปะเถรเจ้ากล่าวเต้านั้นแล้ว พร้อมกำโดยภิกขุ 400 ต๋น